안녕하세요. 서울수면위원회 홍일희 원장입니다. 코 고는 사람 중에는 부모님이 코골이 무호흡증이 있는 경우가 흔합니다. 또한 어린 자녀가 코를 골아서 걱정을 하기도 합니다. 코골이는 기도가 좁아져서 좁은 부위에서 공기의 흐름이 빨라지면서 약한 부위를 떨리게 만드는 것을 코골이라고 합니다. 따라서 코를 고는 것은 기도가 좁아져 있는 것이 원인입니다. 얼굴 골격이 유전적 요소에 의해 영향을 받아 기도가 좁게 만들어지면서 코골이가 생기게 됩니다. 즉, 가족력이 있는 것입니다. 따라서 오늘은 코골이 무호흡증의 유전적 원인이 어느 시기에 어떻게 작용하는지, 예방할 수 있는지 이에 대해 정리해 보았습니다. 코골이가 생기는데 유전적 원인이 있나요? 네, 코골이가 생기는데 유전적 요소가 관여합니다. 가족들은 얼굴 모습이 닮게 됩니다. 얼굴 모습은 여러 유전자가 복합적으로 작용해서 형성됩니다. 이 얼굴 골격이 기도의 크기를 결정합니다. 무턱, 둥글넓적한 얼굴, 좁고 긴 얼굴 등에서는 기도 골격이 좁게 형성되어 있습니다. 이에 따라 코골이 무호흡증을 잘 일으킵니다. 또한 크루즈 증후군, 트리처 콜린스 증후군, 다운 증후군 등 유전적 질환에서 코골이 등 수면 호흡 장애가 흔히 발생합니다. 기도가 좁게 만들어지는데 유전적 원인 외에 다른 원인이 있나요? 얼굴 모양이 만들어지는 시기는 5세에서 10세 사이가 매우 중요합니다. 이때 골격이 만들어지고 사춘기를 지나면서 이 골격의 주변 근육이 발달하게 되면서 얼굴 모양이 굳어지게 됩니다. 이 시기에 비염, 축농증, 편도아데노이드 비대 등이 생기면 구강호흡이 동반됩니다. 이로 인해 아래턱이 작게 발달하고 상악이 작게 만들어지기도 합니다. 유전적 원인이 아닌 질환이나 습관에 의해 코골이 무호흡증이 생기는 것입니다. 유전적 원인의 코골이는 막을 수 없나요? 5세에서 6세에 기도의 상태를 확인하고 수술이나 기구를 사용하여 질환이나 습관에 의한 구강호흡을 막아 코로 숨을 쉬게 만들어 주어야 합니다. 골격이 나쁘게 형성되고 있다면 7세에서 9세 사이에 적극적인 교정을 통해 기도가 넓게 형성되게 도와주어야 합니다. 올바른 골격 형성으로 유전적 요인의 발현을 막을 수 있습니다. 기도가 좁으면 누구나 코를 골게 되나요? 그렇지 않습니다. 기도가 좁게 형성되어도 기도 근육의 탄력성이나 호르몬의 영향으로 코골이 무호흡증이 진행하지 않을 수 있습니다. 비만이 온다고 누구나 코를 골지 않습니다. 기도가 넓은 유전적 요소를 가진 집안의 사람들은 비만이 와도 기도가 넓게 유지되어 코를 골지 않습니다. 하지만 기도가 좁은 유전적 요인을 가진 집안의 사람들은 비만이 오면 좁아져 있는 기도가 상대적으로 더욱 좁아져 코를 골게 됩니다. 유전적 원인이 있는 코골이는 어떻게 치료하나요? 어린아이 때 코골이 치료가 매우 중요합니다. 비염의 적극적인 치료, 축농증 치료, 편도아데노이드 수술 등으로 얼굴 형성 시기에 구강호흡을 막아주어야 합니다. 코로 숨을 쉬게 도와주고 유전적 요인에 의해 골격이 나쁠 때는 교정이나 골격계 수술을 적극적으로 해야 합니다. 성인이 되어서는 비만 관리, 음주 흡연 관리 등 수면 위생을 잘 지키는 것이 매우 중요합니다. 결론적으로 말씀드리면 5세에서 6세 때 코 고는 아이의 적극적인 검사 및 치료가 필요합니다. 유전적인 요인도 중요한 요소이지만 얼굴 성장기에 적극적인 구강호흡에 대한 예방적 조치가 더욱 중요합니다. 이것이 아이들의 코골이를 해결해 주는 것뿐만 아니라 성인이 되어서 코골이 무호흡증으로 진행되는 것을 막는 가장 좋은 방법입니다. 당신의 꿀잠을 응원합니다. 감사합니다.